deze presentatie lees ik de tekst voor van Pallas les 3a. Probeer mee te lezen terwijl ik de Griekse tekst voorlees. Ἡρακλὴς οὐκ ἔστιν ἄνθρωπος. Θεοὶ οὐκ εἰσιν ἄνθρωποι. Ἡρακλὴς οὐκ ἔστι θεός. Ἡρακλὴς ἔστιν ἥρος. Ἡρακλὴς καὶ δοῦλός ἐστιν. Τί ὁ Ἡρακλὴς δοῦλός ἐστιν; Ευρυσθεὺς δούλους ἔχει. Δοῦλός ἐστι καὶ Ἡρακλὴς ὁ ἥρος. Ευρυσθεὺς τὸν δοῦλον πέμπει εἰς Νημείαν. Τί ὁ Ευρυσθεὺς τὸν δοῦλον πέμπει εἰς Νημείαν; Ἡ χώρα τερία ἔχει, ἐν ταύτᾳ λεὼν σπελαῖον οἴκει. Οἱ ἐπιχώριοι φόβον ἔχουσιν. Τί οἱ ἐπιχώριοι φόβον ἔχουσιν; Ὁ λεὼν φθείρει τὴν χώραν, καὶ οὕτω φοβεῖ τοὺς ἐπιχώριους. Ὁ δ᾽ Ἡρακλὴς οὐ φόβον ἔχει.